평생을 자식이라는 나무를 키우는 데 온 정성을 다 바친 이들이 많습니다. 거친 바람이 불면 내 몸으로 막아주고 가뭄이 들면 내 목을 축일 물까지 아껴가며 그 뿌리에 부어주던 지독한 세월이었습니다. 굽은 허리와 마디마디 굵어진 손가락은 그 치열했던 헌신의 훈장과도 같습니다. 하지만 자식들이 제 갈 길을 찾아 떠나고 정작 홀로 남겨진 텅 빈 방 안에 앉아 있으면 가슴 한구석에 찬바람이 숭숭 드는 서운함이 파도처럼 밀려오곤 합니다. 내가 어떻게 키웠는데 하는 마음이 불쑥 고개를 들 때면 인생 전체가 껍데기만 남은 것처럼 허전해지고 서글퍼집니다. 부처님께서는 우리가 겪는 이 고통스러운 마음의 정체를 밖에서 보물을 찾으려 하는 마음 때문이라고 일러주십니다. 평생을 자식이라는 거울에 비친 내 모습만을 보며 살아왔기에 그 거울이 멀어지자 마치 나 자신이 사라진 것 같은 착각에 빠지는 것입니다. 하지만 부처님의 가르침인 원래부터 다 갖추어져 있음은 우리가 누군가의 부모이기 이전에 혹은 누군가의 효도를 받지 않고도 이미 그 자체로 눈부시게 빛나는 온전한 존재임을 말해줍니다. 마당가에 핀 이름 없는 작은 들풀 하나도 하늘의 햇살과 땅의 기운을 다 머금고 제 몫의 생명을 꽃 피우듯이 우리 각자의 생명 안에는 이미 세상 그 어떤 보석보다 귀한 평화와 지혜가 가득 차 있습니다. 밖으로 향해 있던 서운함의 눈길을 이제는 잠시 거두어 내 내면을 들여다보아야 합니다. 자식에게 쏟았던 그 지극하고 정성스러운 마음을 이제는 오롯이 나 자신에게 돌려주어야 할 때입니다. 해 저무는 들판에 홀로 서 있어도 대지는 묵묵히 나를 받쳐주고 저녁 노을은 차별 없이 내 어깨를 붉고 따스하게 물들여줍니다. 내가 자식에게 무언가를 더 해주지 못해 미안해할 필요도 없고 자식이 내 마음을 몰라준다고 야속해할 이유도 전혀 없습니다. 우리는 태어날 때부터 이미 모든 것을 가진 주인으로 이 세상에 왔기 때문입니다. 텅 빈 가슴처럼 느껴지는 그 공간은 사실 새로운 지혜를 채우기 위한 성스러운 빈터입니다. 비어있기에 비로소 가을바람의 노래가 들리고 비어있기에 밝은 달빛이 구석구석 스며들 수 있는 법입니다. 내가 원래부터 온전하다는 사실을 깊이 받아들이는 순간 자식이라는 끈에 매달려 일희일비하던 고통의 사슬은 힘없이 끊어집니다. 굽은 등을 펴고 깊은 숨을 들이켜 보십시오. 내 안에는 이미 마르지 않는 샘물과 같은 본래의 평온이 맑게 흐르고 있습니다. 평생을 자식이라는 이름의 나무를 키우기 위해 자신의 몸을 깎아 거름으로 준 이들이 있습니다. 해가 저무는 들판에 홀로 서서 빈손을 내려다보면 그동안 무엇을 위해 이토록 숨가쁘게 달려왔나 싶어 눈시울이 붉어지기도 합니다. 자식들이 장성하여 제 갈 길을 가고 나면 남겨진 이들의 가슴에는 마치 커다란 구멍이 뚫린 듯 찬바람이 드나듭니다. 하지만 부처님께서는 이 세상 그 무엇도 영원히 내 곁에 머물 수 없으며 진정한 보배는 결코 밖에서 구할 수 없다고 가르치셨습니다. 옹기 그릇이 빚어질 때 이미 그 안에 비어있는 거룩한 공간을 품고 있듯이 사람의 생명 또한 태어날 때부터 그 어떤 부족함도 없는 온전한 빛을 머금고 있습니다. 자식의 성공이 나의 성공이 아니고 자식의 외면이 나의 실패가 아님을 깨닫는 것이 바로 마음 공부의 시작입니다. 가을날 나무가 잎을 다 떨구고도 당당하게 서 있는 것은 뿌리 깊은 곳에 이미 내년 봄을 꽃 피울 생명력을 오롯이 간직하고 있기 때문입니다. 사람 또한 나이 들어 육신이 낡고 주변 인연이 멀어진다 해도 그 내면의 밝은 성품은 결코 줄어들거나 사라지지 않습니다. 평생 타인을 위해 써왔던 그 지극한 정성을 이제는 자신의 내면을 닦는 데 써야 합니다. 자식의 전화 한 통에 기뻐하고 슬퍼하기보다는 아침 이슬 머금은 풀잎을 보며 생명의 신비에 미소 지을 수 있는 넉넉한 마음을 길러야 합니다. 밖에서 얻는 기쁨은 마치 타오르는 불꽃과 같아서 금세 식어버리지만 내 안에서 길어 올린 평화는 깊은 우물물처럼 마르지 않고 시원합니다. 그 사람은 누군가의 어머니나 아버지이기 이전에
우주의 신비로운 기운을 한 몸에 받은 귀한 생명 그 자체입니다. 굽은 허리를 펴고 앉아 조용히 눈을 감으면 시끄러운 세상 소리 너머로 들려오는 내면의 소중한 울림을 만날 수 있습니다. 그것은 자식이 채워줄 수 있는 것도 아니요, 돈이나 명예로 살 수 있는 것도 아닌 원래부터 내 안에 갖춰져 있던 본래의 평온입니다. 인생의 황혼은 결코 쓸쓸한 퇴장이 아닙니다. 그것은 평생 밖으로만 향했던 시선을 안으로 돌려 내가 이미 우주의 주인이었음을 확인하는 가장 장엄한 시간입니다. 비어있는 빈 방이 오히려 달빛을 가장 환하게 들이듯이 서운함을 비워낸 그 자리에 비로소 부처님의 자비로운 미소가 깃들게 됩니다. 이제는 남의 시선이나 기대라는 무거운 짐을 내려놓고 오직 내 안에 빛나는 보석을 발견하는 일에 정성을 다해야 합니다. 그것이야말로 평생 고생하며 살아온 나 자신에게 줄 수 있는 가장 큰 선물이자 진정한 화해의 길입니다. 늙어가는 육신은 자연의 순리일 뿐이며 그 안에서 더욱 또렷하게 빛나는 영혼의 눈을 뜨는 것이야말로 이 생의 마지막 과제입니다. 텅 빈 손바닥을 가만히 쥐어보면 그 안에는 이미 온 우주가 들어와 있음을 느끼게 될 것입니다. 어미 새가 온 힘을 다해 벌레를 물어다 입에 넣어주던 둥지를 가만히 들여다봅니다. 어린 것들이 날개에 힘을 얻어 푸른 하늘로 날아오르고 나면 남겨진 둥지에는 털 몇 가닥과 마른 나뭇가지뿐인 적막이 감돕니다. 평생을 아이들이라는 울타리를 치고 그 안에서만 살았던 어버이들에게 그 적막은 때로 서슬퍼런 칼날처럼 가슴을 베어내기도 합니다. 하지만 부처님께서는 그 빈 둥지가 결코 부족함이 아니라고 가르치십니다. 오히려 그 비어있음이야말로 온 우주의 기운이 자유롭게 드나들 수 있는 성스러운 통로가 된다는 사실을 일깨워 주십니다. 우리가 겪는 서운함의 뿌리는 내가 저들에게 쏟은 정성만큼 무언가 돌아오기를 바라는 기대하는 마음에서 시작됩니다. 그러나 봄에 핀 꽃이 열매를 맺고 나면 미련 없이 져버리듯 우리네 사랑도 그저 주고 떠나보내는 것으로 이미 그 소명을 다한 것입니다. 자식이 내 마음을 알아주지 않는다고 해서 내 삶의 가치가 깎여나가는 것은 결코 아닙니다. 냇가에 놓인 바위가 물결에 씻겨 모양이 변한다 해도 그 본질은 여전히 바위인 것처럼 우리 내면의 밝은 성품은 주변 인연의 변화에 조금도 흔들리지 않습니다. 이제는 밖으로 향해 있던 그 간절한 시선을 거두어 홀로 앉아있는 이 방 안의 고요를 찬찬히 즐겨보아야 합니다. 창틈으로 스며드는 햇살 한 줄기, 마당 끝에서 들려오는 이름 모를 풀벌레 소리 하나에도 우주의 지혜가 담겨 있습니다. 내가 누군가의 뒷바라지를 할 수 있었던 그 힘 자체가 이미 내 안에 무한한 생명력이 가득 차 있었음을 증명하는 것입니다. 그 힘은 자식이 준 것이 아니라 원래부터 내가 가지고 태어난 본래의 보물입니다. 이제 그 보물을 자식을 위한 재단이 아닌 나 자신의 평화를 위해 소중히 쓸 때가 되었습니다. 빈손으로 태어나 평생을 남을 위해 나누어 주었으니 이제는 그 빈손을 가만히 모아 내 마음의 등불을 밝혀야 합니다. 어두운 밤일수록 별빛이 더 선명하게 빛나듯 주변의 북적임이 사라진 지금이야말로 내 안에 참된 나를 만날 수 있는 가장 눈부신 기회입니다. 텅 빈 가슴에 서운함을 채우는 대신 원래부터 나는 부족함 없는 둥근 달과 같은 존재였음을 깊이 믿어야 합니다. 그 믿음이 굳건해질 때 자식에 대한 야속함은 봄눈 녹듯 사라지고 그 자리에 가슴 벅찬 자유가 깃들게 됩니다. 깊은 산속 옹달샘은 누군가 찾아와 목을 축이지 않아도 그저 맑고 시원한 물을 끊임없이 깃고 있습니다. 지나가는 산짐승이 목을 축이면 고마운 일이고 아무도 찾지 않아도 그 샘물은 하늘의 구름을 비추며 그 자체로 충만합니다. 우리네 노년의 삶도 이와 같아야 합니다. 평생을 자식 농사라는 명목 아래 내 삶의 샘물을 남의 논으로만 흘려보내느라 정작 내 안의 샘터가 마르고 갈라지는 줄도 모르고 살았습니다. 이제는 그 물줄기를 다시 내 안으로 돌려야 할 시간입니다. 부처님께서는
우리가 이미 온전한 진리를 몸 안에 모시고 있다고 말씀하셨습니다. 이것은 세상 그 어떤 효도나 대접으로도 채울 수 없는 태어날 때부터 가지고 온 영원한 생명의 기운입니다. 자식이 안부 전화를 걸으면 가슴이 철렁 내려앉고, 명절에 찾아오지 않으면 이웃 보기 부끄러워 고개를 숙이던 그 마음은 모두 남의 눈으로 나를 보았기 때문에 생긴 괴로움입니다. 하지만 가만히 생각해보면 남들이 뭐라 하든 자식이 어떠하든 간에 지금 숨 쉬고 있는 이 순간에 나는 아무런 문제가 없습니다. 따뜻한 밥 한 그릇에 감사하고 굽은 다리를 토닥이며 오늘 하루 수고했다고 나 자신을 안아줄 수 있다면 그것으로 이미 완성된 삶입니다. 우리는 그동안 나라는 집을 지어놓고도 주인 노릇을 못하고 자식이라는 손님의 눈치만 보며 문간방에서 서성거렸습니다. 이제는 당당히 주인 방으로 들어가 앉아 내 마음의 등불을 켜야 합니다. 부족하다는 생각은 내 마음이 만들어낸 헛것일 뿐입니다. 낡은 옷을 입었다고 해서 그 안에 살결까지 낡은 것은 아니며, 기력이 쇠했다고 해서 그 안에 지혜까지 흐려지는 것은 아닙니다. 오히려 겉모양이 깎여나갈수록 안의 알맹이는 더 단단하고 투명해지는 법입니다. 장인이 공들여 빚은 도자기가 불 속을 통과하며 제빛깔을 찾듯 우리도 모진 세월의 풍파를 견디며 비로소 참된 인간의 향기를 발하게 되었습니다. 그 향기는 누가 알아주지 않아도 온 방안을 가득 채우고 나아가 세상을 맑게 정화합니다. 자식에게 기대를 버리는 것은 사랑을 버리는 것이 아니라 서로를 각자의 길에서 빛나게 하는 거룩한 배려입니다. 내가 먼저 내 안에 충만한 기쁨을 찾을 때 자식들도 그 따뜻한 기운을 느끼고 비로소 마음 편히 제 삶을 살 수 있게 됩니다. 원래부터 나는 아무런 모자람이 없는 보배로운 존재였다는 사실을 잊지 마십시오. 해 저무는 마당가에 앉아 흙 묻은 호미를 닦으며 하루를 갈무리합니다. 한평생 땅을 일구고 자식 입에 들어갈 곡식을 거두느라 정작 내 입은 늘 거칠고 메말라 있었습니다. 하지만 그렇게 거친 손마디가 되었기에 오늘 이 고요한 저녁을 맞이할 자격이 생긴 것입니다. 부처님께서는 스스로가 스스로의 등불이 되라고 마지막까지 당부하셨습니다. 이 말씀은 곧 세상 그 누구도, 심지어 내가 목숨보다 아끼는 자식조차도 내 인생의 근본적인 평화를 대신해 줄 수 없다는 뜻입니다. 우리는 평생 자식의 성공이라는 등불을 내 앞길을 비추는 등불로 착각하고 살았습니다. 그래서 그 등불이 흔들리거나 꺼질 때마다 내 앞길도 캄캄해져 절망하고 원망했던 것입니다. 이제는 내 가슴 속에 원래부터 타고 있던 본래의 등불을 발견해야 합니다. 그 등불은 기름이 없어도 꺼지지 않으며 비바람이 불어도 흔들리지 않는 마음의 빛입니다. 자식에게 섭섭한 마음이 들 때마다 가만히 손을 가슴에 얹고 깊은 숨을 내쉬어 보십시오. 서운함이라는 검은 연기가 빠져나간 자리에 따뜻하고 밝은 기운이 차오르는 것을 느낄 수 있습니다. 자식은 내 소유가 아니라 잠시 내 곁을 스쳐 지나가는 인연일 뿐이며 그들도 각자의 업을 지고 제 삶의 무게를 견디며 살아가는 가련한 존재들입니다. 그들을 미워하거나 기대하지 말고 그저 멀리서 자비로운 눈길로 지켜봐주는 것이 어른으로서 보여줄 수 있는 가장 깊은 사랑입니다. 늙어가는 육신은 결코 초라한 것이 아닙니다. 그것은 평생의 업장을 녹여내고 비로소 가벼워진 지혜의 옷입니다. 이제는 무거운 자식 걱정의 보찜을 길가에 내려놓고 오직 내 안의 평화를 가꾸는 일에 온 마음을 쏟아야 합니다. 마치 장마가 지나간 뒤에 맑은 하늘처럼 원망과 집착의 구름이 거친 노년의 마음은 그 어느 때보다 깊고 푸릅니다. 내가 이미 모든 것을 갖춘 부자라는 확신이 들 때 비로소 자식에게 구걸하던 서운한 마음은 자취를 감추고 만물을 품는 넉넉한 미소가 입가에 머물게 됩니다. 세상 사람들은 겉모습만 보고 늙었다 말하지만 부처님의 눈으로 보면 지금 이 순간이야말로 당신의 인생에서 가장 눈부신 전성기입니다. 모든 껍데기를 벗어던지고 오직 내 안의 알맹이로만 빛나는 시간이기 때문입니다.
원래부터 온전했던 당신의 그 참된 빛을 이제는 아무런 거리낌 없이 마음껏 발산하십시오. 해 저무는 서산 마루에 걸린 붉은 노을을 보며 내 인생도 저물어 간다고 한숨 짓는 이들이 많습니다. 평생을 자식 입에 밥 들어가는 것만 보며 살아오느라 정작 내 입에 들어가는 밥은 찬밥인지 더운 밥인지도 모르고 허겁지겁 삼키던 세월이었습니다. 손마디는 굵어지고 허리는 굽어가는데 정작 내 마음 기댈 곳 하나 없다는 생각이 들 때면 가슴이 시려 잠을 이루지 못하기도 합니다. 하지만 부처님께서는 우리가 무언가를 잃어버렸다고 생각하는 그 순간에도 우리 안에는 결코 사라지지 않는 눈부신 보물이 가득하다고 말씀하셨습니다. 이것은 자식이 효도를 해서 생기는 것도 아니요, 돈이 많아서 생기는 것도 아닌 우리가 이 세상에 첫걸음을 내디딜 때부터 이미 가지고 온 온전한 생명의 기운입니다. 마치 땅속 깊은 곳에 묻힌 금덩어리가 흙에 덮여 있다고 해서 그 가치가 조금도 줄어들지 않는 것과 같습니다. 우리가 평생 자식 뒷바라지에 쏟았던 그 지극한 정성은 사실 우리 안에 그만큼 거대한 사랑의 샘물이 있었음을 보여주는 증거입니다. 그 샘물은 자식이 퍼간다고 해서 마르는 것이 아니라 퍼내면 퍼낼수록 더 깊고 맑은 물을 길어 올리는 마르지 않는 생명력입니다. 이제는 그 맑은 물로 다른 누구도 아닌 나 자신의 타들어간 가슴을 먼저 적셔 주어야 합니다. 자식이 내 마음을 몰라준다고 해서 억울해할 필요가 없습니다. 숲속의 늙은 나무가 제 몸을 깎아 새들에게 둥지를 내어주고도 아무런 대가를 바라지 않듯 우리도 그저 사랑이라는 귀한 씨앗을 뿌린 것으로 이미 완성된 삶을 살았습니다. 밖에서 얻는 기쁨은 마치 타오르는 불꽃과 같아서 금세 식어버리지만 내 안에서 길어올린 평화는 깊은 우물물처럼 언제나 고요하고 시원합니다. 텅 빈 방 안에 홀로 앉아있는 시간은 결코 외로운 시간이 아닙니다. 그것은 평생 밖으로만 향했던 마음의 눈을 안으로 돌려 내가 원래부터 모든 것을 가진 부자였음을 확인하는 가장 성스러운 시간입니다. 굽은 등을 펴고 가만히 눈을 감으면 시끄러운 세상 소리 너머로 들려오는 내면의 따뜻한 울림을 만날 수 있습니다. 그것이 바로 부처님이 말씀하신 아무런 부족함이 없는 참된 나의 모습입니다. 우리가 원래부터 온전하다는 사실을 깊이 받아들이는 순간 자식이라는 끈에 매달려 일희일비하던 고통의 사슬은 힘없이 끊어집니다. 비어있는 빈방이 오히려 달빛을 가장 환하게 들이듯이 서운함을 비워낸 그 자리에 비로소 부처님의 자비로운 미소가 깃들게 됩니다. 이제는 남의 시선이나 기대라는 무거운 짐을 내려놓고 오직 내 안에 빛나는 보석을 발견하는 일에 정성을 다해야 합니다. 그것이야말로 평생 고생하며 살아온 나 자신에게 줄 수 있는 가장 큰 선물이자 진정한 마음의 자유를 얻는 길입니다. 마당가에 놓인 낡은 항아리가 비바람을 맞으면서도 그 자리를 묵묵히 지키고 있는 모습을 봅니다. 겉모양은 여기저기 금이 가고 투박해졌지만 그 안에는 세월이 빚어낸 깊고 진한 맛이 가득 차 있습니다. 우리네 인생도 이 항아리와 같습니다. 젊은 날의 매끄러운 피부와 꼿꼿한 허리는 사라졌을지 몰라도 그 안에는 수십 년의 풍파를 견뎌낸 단단한 지혜가 보석처럼 박혀 있습니다. 부처님께서는 우리가 이미 완벽한 생명의 빛을 품고 있다고 말씀하셨습니다. 이것은 자식이 안부 전화를 자주 한다고 해서 더 밝아지는 것도 아니요, 자식이 내 마음을 몰라준다고 해서 어두워지는 것도 아닙니다. 마치 밤하늘의 달이 구름에 잠시 가려졌다고 해서 그 둥근 모양이 변하는 것이 아니듯 우리 내면의 온전함은 세상의 어떤 변화에도 흔들림이 없습니다. 그동안 우리는 자식이라는 창문을 통해서만 세상을 보고 나 자신을 평가해 왔습니다. 자식이 잘 되면 내가 잘난 것 같고 자식이 못나면 내 인생이 실패한 것 같아 가슴을 쥐어뜯으며 살았습니다. 하지만 이제는 그 창문을 닫고 내 마음의 거울을 직접 들여다보아야 합니다. 거울 속에 비친 굽은 어깨와 거친 손등을 원망하지 말고 그동안 참으로 애썼다고,
너는 그 자체로 이미 충분히 귀한 존재라고 스스로를 다독여 주어야 합니다. 자식에게 쏟았던 그 뜨거운 사랑의 불씨를 이제는 나 자신의 시린 가슴을 데우는 데 써야 합니다. 홀로 앉아 차 한 잔을 마시는 그 고요한 시간이야말로 평생 남의 눈치 보느라 잃어버렸던 참된 나와 재회하는 성스러운 시간입니다. 비어있는 방은 외로움의 공간이 아니라 우주의 모든 지혜가 소리 없이 내려앉는 충만한 마당입니다. 내가 누군가의 도움 없이도 스스로 평온할 수 있을 때 비로소 자식과의 관계도 집착이 아닌 자유로운 만남으로 변하게 됩니다. 원래부터 나는 아무런 부족함 없이 태어난 우주의 주인임을 잊지 마십시오. 세상이 정해놓은 성공과 실패라는 잣대를 꺾어버리고 오직 내 안에서 솟아나는 본래의 기쁨에 귀를 기울여야 합니다. 지는 해가 남긴 붉은 여운이 온 세상을 포근하게 감싸한 듯 우리도 우리 자신의 모난 인생을 너그러운 이해로 껴안아야 합니다. 그것이 바로 부처님이 우리에게 주신 가장 큰 선물입니다. 가을거지가 끝난 텅 빈 들판을 바라보면 서글픈 마음이 들기도 하지만 가만히 생각해보면 그 비어있음이야말로 다음 해의 생명을 준비하는 가장 풍요로운 휴식의 시간입니다. 평생 자식이라는 농사를 짓느라 뼈마디가 녹아내리도록 일만 했던 우리 어르신들에게도 이제는 그런 거룩한 쉼이 필요합니다. 부처님께서는 모든 고통의 원인이 내 것이라 고집하는 마음에서 나온다고 가르치셨습니다. 내 자식이라서 내 마음대로 되어야 하고 내가 이만큼 해주었으니 너희도 이만큼은 해야 한다는 그 기대의 끈이 도리어 서로의 목을 죄는 밧줄이 되었던 것입니다. 이제 그 끈을 과감하게 놓아버려야 합니다. 끈을 놓는다고 해서 인연이 끊어지는 것이 아니라 오히려 서로가 각자의 자리에서 온전하게 빛날 수 있는 진정한 자유를 얻게 되는 것입니다. 자식은 내 몸을 빌려 세상에 온 귀한 손님일 뿐 내 인생의 결론이 아닙니다. 내 인생의 결론은 오직 내 안의 평화로운 마음으로만 맺을 수 있습니다. 굽은 허리로 마당을 쓸다 잠시 허리를 펴고 먼 산을 볼 때 그 산이 나에게 아무런 말을 건네지 않아도 그저 든든하게 서 있는 것처럼 우리도 자식들에게 그런 침묵의 산이 되어 주어야 합니다. 밖에서 얻으려 했던 모든 대접과 인정을 이제는 내 안에 본래 갖춰진 덕목에서 찾아야 합니다. 나는 누가 알아주지 않아도 이미 부처님과 똑같은 거룩한 성품을 가진 귀한 사람입니다. 낡은 창호지 사이로 스며드는 은은한 달빛이 방 안의 모든 물건을 차별 없이 비추듯 우리도 내 안의 자비로운 빛으로 내 인생의 모든 굴곡을 따스하게 비추어야 합니다. 본래부터 다 갖추어져 있다는 이 한마디를 가슴에 품고 살면 자식의 무심함도 세상의 야속함도 그저 스쳐 지나가는 바람처럼 가벼워집니다. 이 인생의 마지막 고비에서 우리가 챙겨야 할 것은 곳간의 곡식도 아니요 자식의 효도도 아닌 오직 흔들림 없는 내 마음의 평온뿐입니다. 텅 빈 손바닥을 가만히 들여다보십시오. 그 빈손이야말로 세상 모든 것을 다 품을 수 있는 가장 넓은 그릇입니다. 내가 이미 온전하다는 이 깊은 믿음 하나가 수만 번의 기도보다 더 큰 힘으로 우리를 괴로움의 늪에서 건져 올려줄 것입니다. 지는 해가 마지막까지 세상을 온화하게 보듬듯 우리도 서로의 부족함을 탓하지 말고 오직 내 안에 빛나는 보석을 닦으며 남은 길을 당당하게 걸어가야 합니다. 그것이 바로 부처님이 우리에게 일깨워 주신 참된 삶의 마무리입니다. 깊은 밤, 장독대에 내려앉은 하얀 달빛을 보며 내 인생은 참으로 쓸쓸하구나 하고 남몰래 눈물 훔치는 이들이 있습니다. 자식들은 제 살길 바빠 전화 한 통 없고 평생을 바쳐 일군 집안에는 적막만이 가득할 때 마치 내가 세상에서 가장 가난한 사람이 된 것 같은 착각에 빠지기도 합니다. 하지만 부처님께서는 우리가 잃어버린 것은 껍데기일 뿐이며 우리 안의 알맹이는 단 한 번도 줄어든 적이 없다고 말씀하셨습니다. 옛날 이야기에 나오는 자기 옷자락 속에 보석을 꿰매어 두고도 그것을 몰라 평생을 구걸하며 살았던 거지처럼 우리도 내 안에 든 눈부신 보물을 두고
자꾸만 밖에서 자식의 효도나 남의 인정을 구걸하고 있었던 것은 아닐까요? 이제는 그 거지 행세를 그만두어야 합니다. 내가 자식에게 사랑을 줄 수 있었던 것은 내 가슴 속에 이미 마르지 않는 사랑의 바다가 있었기 때문입니다. 그 바다는 자식이 떠나갔다고 해서 마르는 것이 아니며 세월이 흘러 몸이 예전 같지 않다고 해서 깊이가 얕아지는 것도 아닙니다. 오히려 소란스러운 소음들이 사라진 지금이야말로 내 안에서 찰랑이는 그 고요하고 맑은 물소리를 들을 수 있는 가장 귀한 시간입니다. 텃밭에 심은 고구마가 땅속에서 묵묵히 제 몸을 키우듯 우리네 노년의 삶도 밖으로 드러나는 화려함보다는 속으로 꽉 차오르는 영혼의 풍요를 향해야 합니다. 자식의 성공이나 실패라는 안경을 벗어던지고 오직 내 생명 그 자체의 눈부심을 발견해야 합니다. 나는 누군가에게 대접받아야만 가치 있는 존재가 아니라 숨 쉬고 걷고 웃는 그 매 순간 이미 천하의 주인입니다. 원래부터 갖추어져 있음이라는 이 한마디는 세상 그 어떤 모진 풍파도 내 안의 평화를 뺏어갈 수 없음을 의미합니다. 낡은 창호지를 새로 바르듯 내 마음의 거울을 깨끗이 닦아내면 그곳에 비친 것은 주름진 노인이 아니라 세상을 다 품고도 남을 넉넉한 부처의 모습입니다. 이제는 자식이라는 가지에 매달려 흔들리지 말고 대지 깊숙이 뿌리내린 든든한 나무가 되어 나 자신을 온전하게 사랑해 주어야 합니다. 내가 나를 귀하게 여길 때 비로소 세상도 나를 함부로 하지 못하며 내 안에 빛나는 보석은 비로소 그 진가를 발휘하게 됩니다. 서산으로 넘어가는 해가 세상을 온통 황금빛으로 물들이는 장엄한 풍경을 봅니다. 해는 지고 있지만 그 빛은 오히려 낮보다 더 깊고 간절하게 온 세상을 보듬어 안습니다. 우리네 인생의 황혼도 이와 같습니다. 육신의 기운은 저물어가지만 그동안 쌓아온 삶의 지혜와 자비로운 마음은 세상 그 무엇보다 아름다운 여운을 남깁니다. 부처님께서는 태어남이 없으므로 죽음 또한 없다는 깊은 이치를 우리에게 일깨워 주셨습니다. 이것은 우리가 평생 나라고 믿어왔던 이름과 형체가 사라질지라도 우리 내면의 밝은 생명의 불꽃은 영원히 꺼지지 않는다는 뜻입니다. 자식에게 모든 것을 다 내어주고 빈손이 되었다고 슬퍼하지 마십시오. 그 빈손이야말로 비로소 온 우주의 기운을 가득 담을 수 있는 가장 거룩한 그릇입니다. 움켜쥐고 있던 것을 다 놓아버린 자리에 비로소 참된 평온이 깃드는 법입니다. 이제는 자식 농사 잘 지었나를 걱정하는 대신 내 마음밭에 평화의 씨앗이 잘 자라고 있는지를 살펴야 합니다. 인생이라는 큰 강을 건너와 이제 막 폭우의 닻을 내리는 배처럼 우리도 이제는 모든 소란을 뒤로하고 고요한 안식을 취해야 합니다. 그 안식은 게으름이 아니라 평생 애썼던 나 자신에게 주는 최고의 보상이자 성스러운 휴식입니다. 자식들도 결국 자신들의 업을 지고 제 삶을 살아가는 나그네들임을 인정하고 그들을 향한 집착의 끈을 가위로 싹둑 자르듯 내려놓으십시오. 그 빈자리에 부처님의 너그러운 미소를 채워 넣어야 합니다. 내가 먼저 행복하고 내가 먼저 평화로울 때 그 기운이 담장을 넘어 자식들에게도 전달되고 이웃들에게도 향기롭게 퍼져나갑니다. 원래부터 아무런 모자람이 없었던 당신, 평생을 남을 위해 사느라 고생 많았던 당신의 그 참된 빛이 이제는 온전하게 빛날 수 있도록 스스로를 꼭 안아주십시오. 지는 해가 내일을 약속하며 묵묵히 사라지듯 우리도 인생의 마지막 고비를 용서와 사랑으로 갈무리하며 당당하게 걸어가야 합니다. 빈손으로 와서 온 세상을 사랑으로 가득 채우고 다시 빈손으로 돌아가는 그 뒷모습이야말로 부처님이 말씀하신 가장 눈부신 완성의 모습입니다. 당신은 이미 그 자체로 온전하며 세상에서 가장 귀한 보배임을 잊지 마십시오. 미움도 서운함도 다 흘러가는 강물에 띄워보내고 이제는 오직 당신 안의 영원한 평화와 함께 평온한 밤을 맞이하시길 바랍니다.